สวัสดีตอนเช้าค่ะทุกคน สวัสดีนะคะ สวัสดีทุกคนเลยนะคะ ค่ะ พี่น้อง เบิ่งแน่ ทะเลหมอกนะ ท่งไฮ่ท่งนานะคะ พี่น้องนะ อันนี้ก็คือว่านาตีนบ้านแม่บ้านนะคะ บ่แม่นหม่องอื่นเด้อค่ะเด้อนะ เพราะว่าช่วงนี้มันย่างกายเข้าสู่ฤดูหนาวนะคะ กะข้าวน้ำกะเริ่มจะเก็บเกี่ยวนะ เป็นบางสายพันธุ์แล้วนะคะ เพราะว่ามันมีข้าวดอ ข้าวกลาง แล้วก็ข้าวงันนะคะ ข้าวงันก็คือข้าว กข นะ ข้าว กข เกี่ยวทีหลังหมู่นะ แล้วข้าวกลางก็กำลังเริ่มก้มแล้วนะคะ เริ่มก้มแล้วเรียบร้อยแล้ว และอีกประมาณเดือนหนึ่งนะคะ สิได้เกี่ยวนะคะ ก็ช่วงนี้เป็นเวลาประมาณ 6 โมงนะคะ 6 โมง เกือบ 7 โมงแล้วนะคะ ก็หมอกนะยังบ่ทันได้จางเลยพี่น้อง แม่บ้านตื่นขึ้นมาแล้วแนมเห็นทุ่งนานะคะ คิดว่าไฟอยู่ไส ผู้ใดมาดังไฟนะคะ ผู้ใดมาดังไฟนะ แต่ว่าลืมไปว่ามันย่างเข้าสู่หน้าหนาวแล้วนะคะ เมื่อคืนนี้อากาศเย็นเย็นนะคะ กะแนมเข้าไปทางในบ้านนะคะ ทางในบ้านก็มันคล้ายๆกับมันเป็นหมอกควันนะคะ เป็นหมอกควันค่ะ บรรยากาศทุ่งไฮ่ทุ่งนานะคะ โอ้ย แมวผู้ข้าก็แล่นตามนะคะ ไปไสก็ไปนำ ไปไสก็ไปนำเลยนะ ป้าลูกป้าเข้าบ้านเร็ว พาพี่น้องมาเบิ่งบรรยากาศนะ สูดบรรยากาศนะ ทุ่งไฮ่ทุ่งนาก่อนนะคะ ก็ค่อยอีกสักครู่แม่บ้านก็คือสิได้ไปทำงานนะคะ ก็ตื่นขึ้นมาก็แนมเห็นโลดนะคะ หุงข้าวถิ่มไว้นะคะ เพราะว่าลูกๆนี่ก็ถ่ากินนะคะ ตื่นขึ้นมาเพิ่นก็หาแนวกินโลดนะ ฮ้องแงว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 แอวนะคะ แอว มาลูกปะ เข้าบ้านเร็ว มาเร็วเร็วเร็ว โอ้ย เพิ่นกำลังเล่นกำลังดื้อนะคะ ไป มา แซนดี้ แซนดี้น้อย แซนดี้น้อย ไป โอ้ย ขอดเอ้ย เพิ่นหาช่องนี้กะมองเห็นแวบๆ ค่ะ ตรงหลังบ้านกะหมอกนะ หมอกควันขึ้นนะพี่น้อง เบิ่งได้หั่น ทางพี้กะหมอกนะคะ ทางพี้กะหมอกคือกันนะ แนมเห็นเป็นไอนะ เนี่ย นกนะคะ นกก็แนมบ่เห็นดอก แนมบ่เห็นนกนะ แม่บ้านบ่ค่อยได้ย่างเข้ามานะ หอยมันกินเบิดพี่น้องเอ้ย อันนี้มันเป็นหญ้าเด้อค่ะเด้อนะ มันก็กิน แม่บ้านก็มีแต่ไปทำงานก็ไปทำงานนะคะ พ้อกันเทื่อหนึ่งกะวันศีลวันพระนะ พ้อกับเพิ่นค่ะ ก็มาอยู่ตรงนี้นะ นี่ก็เป็นต้นพญาไม้แหย่แย้ของแม่บ้านเด้อค่ะเด้อ ว่านเทวบุตรนั่นแหละนะคะ กำลังงามเลยนะคะ งามขนาดนะ ค่ะ บ่ต้องยก บ่ต้องย้ายดอก ให้เพิ่นอยู่นี่แหละ ให้เพิ่นเกิดขึ้นอยู่กองโพนนี่นะ ค่ะ เพราะว่าเพิ่น ต้นนี้เพิ่นกะ เพิ่นมักอยู่ในที่ฮ่มๆนะคะ กำลังถอดยอดนะ ถอดยอดให้เพิ่นงามอยู่ตรงนี้นะคะ ค่ะ ว่านเทวบุตรนะพี่น้องนะ ของแม่บ้านงามขนาดเลยนะคะ เดี๋ยวสิหากระถางใหญ่ๆนะ ต้นน้อยๆก็บ่ตายเด้อพี่น้องนะ แม่บ้านปลูกนะ ส่วนมากแม่บ้านปลูก จะปลูกวันอังคารนะคะ วันอังคารกับวันพุธนะคะ งามค่ะ สวยขนาดเลยนะคะ ถอดยอดนะ งานน้อยๆหนึ่ง เนี่ย มาเบิ่งอีกเทื่อหนึ่งนะ เพิ่นงามแล้วนะคะ ค่ะ นี่ก็กระถางน้อยๆหนึ่งนะ งามแล้วนะคะ ถ้าฮากเพิ่นยังถึงดินนะคะ เพิ่นงามนะ เขียวใบลายเลยนะคะ ใบลาย ส่วนมากคน บางเทื่อคนก็จุดธูปขอโชคขอลาภนั่นแหละนะคะ แต่แม่บ้านบ่ค่อยได้เฮ็ดนะคะ ส่วนมากโชคลาภทางนี้แม่บ้านบ่ค่อยได้นะคะ ส่วนมากมันไปได้นำมือนะคะ มือถ้าทำงานมันสิได้นะคะ ถ้าบ่ทำงานมันก็บ่ได้นะ ถูกเลย น้ำเริ่มแห้ง น้องสาวแม่บ้านนะคะ เมียน้อยบ่าวหอม บ่ค่อยได้ลงแล้ว เที่ยวเป็นพักๆ นะ เพราะว่าอยู่ตรงนี้มัน แม่บ้านบ่ได้ลงมา เพราะว่ามันช่วงหน้าฝนน่ะ มันกวาดบ่ได้นะคะ ใบไม้มันกวาดบ่ได้เลยแถวนี้นะคะ แต่ตอนนี้มันเริ่มแห้งแล้วนะคะ แม่บ้านก็ยังบ่ทันได้หยุดนะคะ มื้อหยุดซะก่อนจั่งสิกวาดนะ เพราะว่าสิไปหางาตาลนะคะ ไปเอางาตาลนั้นมาไว้สุมไฟผิงนะคะ น้ำมื้อนี้ก็ต้องกวาดนะ ต้องกวาด คันซั้นก็บ่มีหม่องนั่งนะคะ เบิดหน้าฝนแล้วก็เป็นหน้าหนาวนะคะ ก่อไฟผิงหม่องนี้นะคะ ตอนแลงนะคะ ตอนกลางคืนนะ ก่อนเข้าบ้านนะคะ อุ้ย ค่ะ สำหรับคลิปนี้นะ จบแค่นี้ก่อนเนาะค่ะเนาะ เจอกันใหม่นะคะ คลิปหน้า ไป แซนดี้ เข้าบ้านลูก พาเด็กน้อยออกมาย่างเล่นนะคะ ส่วนมากออกมาเพิ่นตามออกมา ไปไสเพิ่นก็ไปนำ กอไผ่ก็มีหน่อไม้อยู่เด้อค่ะเด้อ หน่อไม้ ไผอยากกินหน่อไม้นะ ค่ะ สำหรับคลิปนี้จบแค่นี้ก่อนเนาะค่ะเนาะ ค่ะ เจอกันใหม่นะ คลิปหน้านะ จั่งใดก็ฝากกดไลค์กดแชร์นะคะ กดติดตามนะคะ เพื่อเป็นกำลังใจให้ทางช่องแม่บ้านนะ หน่อไม้เด้อพี่น้องนะ หน่อไม้ หน่อไม้หน่อเหี่ยว มันขึ้นเหี่ยวเบิดนะพี่น้อง หลาย น้ำหมอกมันลงนะ น้ำหมอกมันลงเปียกเบิดนะ หน่อไม้มีแต่หน่วยใหญ่อะพี่น้องนะ อ่ะ สำหรับคลิปนี้จบก่อนนะคะ ค่ะ เจอกันใหม่เด้อพี่น้อง อ่ะ คลิปหน้านะคะ สำหรับคลิปนี้นะคะ อยู่กับเด็กน้อยนะ บายบาย บายบายก่อนลูก บายบายแล้ว บายบาย กำลังคึก กำลังคึก บายบายก่อนลูก บายบาย บายบายก่อนเร็วๆ มา พอได้ มา บายบาย หน่อไม้ไร่กอนี่น่ะบ่ได้กินเด้อค่ะเด้อพี่น้อง อ่ะ กอนี่จักมันเป็นหยัง มันก็คือบ่เห็นได้กิน ไปกินแต่กอเดียวนะ ปะลูกปะ เข้าบ้านลูก ปะ ค่ะ บายบายก่อนค่ะ สวัสดีค่ะ